twi phai sokbai phirkha Ma Kunjishari Jewellers. Aro mannai joto paimung tei rangchak swnamungni making charge ni sakao 30% discount. Aboni logi logi tongo 50,000 ni paimungo kaham kaham sokat. Lukurokni bwkhano kiyo rwnai o offer tongnai 3rd November salmarini simi 11 November salmari jora. Diwali terni pohor kwchwng hai khe o tongthokmani salo sak baithangbo mwchangwi phaithwng Ma Kunjishari Jewellers bai baksa. Ma Kunjishari Jewellers, Champaknagar Bazar, Salthang, Tripura. আরে দাদা, এত খুশি? নতুন কম্পিউটার? নতুন কম্পিউটার। তো কত দিয়ে নিলে? বিশ্বাস হবে না, 7,000 টাকা। কি? মাত্র 7,000 টাকা? মাত্র 7,000 টাকা। কোথা থেকে নিলে? Bright computer. Bright computer? তাহলে চলুন, আমরা ঘুরে আসি ব্রাইট কম্পিউটার থেকে। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা থেকে 12ই নভেম্বর পর্যন্ত। খুশির রোশনাইতে সানন্দ আহ্বানে সম্পদ ও ঐশ্বর্যের দেবী পা রাখুক আপনার ঘরে। 275 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্রয়ে পাঁচটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো সোনার বদলে নতুন গয়না, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। জিএসআই, আইজিআই পরীক্ষিত গ্রহরত্ন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা নভেম্বর বুধবার থেকে 12ই নভেম্বর রবিবার পর্যন্ত। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। एक double scoop vanilla. Thanks, bro. नया हीरो ज़ूम है। इसके तो बड़े टायर्स है, इससे तो रिवर कैफे जा सकता है। और इसके अमेजिंग पिकअप्स है, हिल पॉइंट का बेस्ट व्यू अपना, और corner bending lights, जंगल में छिपे फॉरेस्ट फेस्ट तक पहुंचने के लिए। और तू ज़ूम पे क्या कर रहा है? Plane vanilla. हाँ, यही सब मैं करके आया। और ये वनीला तेरे लिए। अब हर राइड, हर गेम बड़ा बना ले। आ गया है नया हीरो ज़ूम। ज़ूम मचा ले। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। আলোর উৎসব দীপাবলি ও ভাইফোঁটাকে সামনে রেখে আরও একবার ধামাকাদার অফার নিয়ে হাজির মা কুঞ্জশ্রী জুয়েলারি। নিত্য নতুন ডিজাইনের আকর্ষণীয় সব সোনার গহনার মজুরিতে থাকছে 30 শতাংশের বিশেষ ছাড়। রয়েছে প্রতি 50,000 টাকার কেনাকাটাতে নিশ্চিত উপহার। চোখ ধাঁধানো এই অফারগুলো চলবে 3রা নভেম্বর থেকে 11ই নভেম্বর পর্যন্ত। ঔজ্জ্বল্যে ভরপুর এই উৎসবের দিনগুলোতে নিজেও সেজে উঠুন মা কুঞ্জশ্রী জুয়েলারির সাথে। চম্পকনগর বাজার, পশ্চিম ত্রিপুরা। রাধাকৃষ্ণ জুয়েলারি নিয়ে এসেছে শারদীয়া স্বর্ণবাহার। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 225 টাকা ছাড়, হীরের গয়নার মজুরিতে 75% ছাড়, রূপোর গয়নার মজুরিতে Ma Kunjeshwari Jewellers, pohor kwchwng Diwali ter tei Bhaiphota salno rwgwi lukurokni mwchangmano teibo mwchangkukmani khlai tisanani naharmungo. Haino hai rangchakni dalbidal dhamakadar tei hamkukmani offer twi phai sokbai phirkha Ma Kunjeshwari Jewellers. Aro mannai joto paimung tei rangchak swnamungni making charge ni sakao 30% discount. Aboni logi logi tongo 50,000 ni paimungo kaham kaham sokat. Lukurokni bwkhano kiyo rwnai o offer tongnai 3rd November salmarini simi 11 November salmari jora. Diwali terni pohor kwchwng hai khe o tongthokmani salo sak baithangbo mwchangwi phaithwng Ma Kunjeshwari Jewellers bai baksa. Ma Kunjeshwari Jewellers, Champaknagar Bazar, Salthang, Tripura. Radhakrishna জুয়েলারি নিবেদন করছে ধনতেরাস ধনবৃদ্ধি, 5 থেকে 12ই নভেম্বর 2023। প্রতি কেনাকাটায় নিশ্চিত সোনা ও রূপোর কয়েন, সোনার গয়নার মজুরিতে 30% ডিসকাউন্ট, হীরের গয়নার মজুরিতে 100% ডিসকাউন্ট, রূপোর গয়নার মজুরিতে এবং গ্রহরত্নের মূল্যে 15% ডিসকাউন্ট। প্রতিদিন চারটি সোনার লকেট জেতার সুযোগ আর মেগা লাকি ড্রতে জিতুন তিনটে ডায়মন্ড নেকলেস অথবা তিনটে স্কুটি। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা থেকে 12ই নভেম্বর পর্যন্ত। খুশির রোশনাইতে সানন্দ আহ্বানে সম্পদ ও ঐশ্বর্যের দেবী পা রাখুক আপনার ঘরে। 275 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্রয়ে পাঁচটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো সোনার বদলে নতুন গয়না, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা নভেম্বর বুধবার থেকে 12ই নভেম্বর রবিবার পর্যন্ত। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nai nailaiyano tinini koktwma bokhorokrok. Sangrong sal diporo TR01B 3044 marini khungsa Max malkhung tei TR01B 1208 marini khungsa bus malkhung naharlalai thujalaima bai sago dukhu mankha khorok 16 lukurok. Kubun bwrwi bai bejao halok tongmani patimungno kitingwi bwtharjakha Jirania Santikali amchaini Dipu Debbarma mungwi khoroksa Tiprasa. Sangrong sal phungo Belbari Debra kamini khoroksa borokni nok ganao kwlaijak mankha bini mang kwthwi. Koktwma mankheno amchaio thangwi soikha Radhapur thanani police. Rang khokmani bagwi kok banglai Polash Das mungwi khoroksa borokni yago degar suri bwtharjakha Gopi Mohan Tripura mungwi khoroksa Tiprasa. Patimung yagulo Polash Das ni nok soksai rwkha amchaini tungphla laijak lukurok. Phatar hasteo thangnai NL01AG 5879 marini khungsa truck malkhungo manjakha 39 packet sidi kwran. 39 packet bisingo tongo 263 kg sidi kwran. Agartala GB Hospital tei IGM sakhamnogo medical equipment supply khlaimani samungo corruption no kasunani thangwi butok khlaijakmani logi logi bwthari khibijaknai hinwi damrokmung rwjakha Aribox mungwi GC Biomedical ni partner. Koksilchamungni yaksi GB tei IGM Hospital ni Biomedical Engineer Ratul De ni phasing. Kokthum bedekno lachimung tei ignore khlaiwi ragwi manglak democracy. Sangrongsalo kokthum tei hukumu bedek bai luajijak National Press Day pandao kok sanani thangwi obo hai kokno sakha hasteni Finance Minister Pranjit Singha Roy. Tabuk koktwma sukrubwi. Sangrongsal diporo TR01B 3044 marini khungsa Max malkhung tei TR01B 1208 marini khungsa bus malkhung naharlalai thudailaima bai sago dukhu mankha khorok 16 lukurok. Patimungni yagulo kebengnai bodolni ojama Animesh Debbarmani chaitokmung bai khorok charno Jirania Hospital tei kubun sago dukhu mannairokno rohorjakha Teliamura sakhamnogo. Patimung hatai kotorni Chandra Sadhu Para Jaiju bwskango. Sangrongsal diporo Agartala ni simi passenger twi Teliamura phasing thangwi tongmani TR01B 1208 marini khungsa bus malkhung. Phiyaba Chandra Sadhu Para lai hatai kotorni Tin Muchra lamao Teliamura bwkhakni phainai TR01B 3044 marini khungsa Max malkhung bai thutailai lahar patimungo kwlaikha o khungnwi malkhung. Abo bai sago dukhu mankha khungnwi malkhungni khorok 15 khorok 16 borokrok. Abo hai jorano Khumulwngni simi Khowai phasing thangwi tongmani kebengnai bodolni ojama Animesh Debbarma. Aboni bagwi lama kwcharo bathagwi sago dukhu mannairokno sakhamnogo rohornani bagwi saktharmung naharkha LOP Animesh Debbarma. Paithago kebengnai bodolni ojama Animesh Debbarmani chaitokmung bai khorok charno Jirania Hospital tei kubun sago dukhu mannairokno rohorjakha Teliamura sakhamnogo, twlangwi thangkha fire service ni adongrok. Aboni yagulo Jirania sakhamnogo tubujaknai khorok charno rohorjakha Agartala GB sakhamnogo. দুইটা গাড়ির মধ্যে সংঘর্ষ হয়েছে এবং অনেক ইনজিওর্ড হয়েছে এখানে। তাদের ফায়ার সার্ভিস দিয়ে পাঠানো হয়েছে এখন। এবং তেলিয়ামুড়ার বুথ কন্ট্রোলার সাহেবও আছেন আমার সঙ্গে, আরও অনেকেই আছেন। I am sure that যারা injured, fire service দিয়ে আমরা পাঠালাম, আরও যদি কেউ থাকে ফায়ার সার্ভিস আসবে। তেলিয়ামুড়ার এসডিপিওকেও বললাম, উনিও আসছেন, দেখবেন। If there is any help required, আমরা সবাই আছি, we are helping. Sir, কতজন মতো আহত হয়েছে? I think it will be around 9, 10 people. Sir, heavily 10 plus R injured is 20, 25. Road accident. Jirania sakhamnogo tubujaknai khorok charni mung Chiranjit Das, Dipti Das, Prashanto Sarkar, Nibaran Sil, Samir Debbarma, Manju Rani Das, Topon Das tei Mina Rani Paul. Belai doui malkhung chalokmani bagwino patikha o patimung hwnwi saklaikha amchaini lukurok. Phiyaba Bidhan Sabhao bachaui haphangni samungno twiwi samung tisamani simiya biyal kwlaijak tongkosong lukurokno chubachu khlainani bagwibo molbrumno tiyar tongo. Abonono samungni bisingtwi phunugwi rwkha kebengnai bodolni ojama Animesh Debbarma. Bureau Report, Chini Khorang. Kubun bwrwi bai bejao halok tongmani patimungno kitingwi bwtharjakha Jirania Santikali amchaini Dipu Debbarma mungwi khoroksa Tiprasa. Sangrong salphungo Belbari Debra kamini khoroksa borokni nok ganao kwlaijak mankha bini mang kwthwi. Koktwma mankheno amchaio thangwi soikha Radhapur thanani police. Koksilchamungni yaksi Dipu Debbarma bai bejao halok tongnai Rina Debbarmani phasing. Sangrong salphungo Chompoknagar Belbarini Debra kamini Mongol Debbarmani nok ganao khoroksa Tiprasani mang kwthwi kwlaijak manmani patimungno kitingwi uphla kaphla jakha Belbari amchai. Thwinaini mung Dipu Debbarma, umor bisi 43. Kami Jiraniani Santikali amchaio. Mang kwthwi manmani koktwma mankheno amchaio thangwi sogwikha Radhapur thanani OC Rajkumar Jamatiani twidulmung bai police tei TSR bahini. Swkangni simino Debra kamini bwsai bai kaklaijak khoroksa bwrwi bai bejao halok tongo bwtharjaknai Dipu Debbarma. Patimungni koktwma mankheno Debra kamio thangwi sogwikha bwtharjaknai Dipu Debbarmani nokni bororok. Bwtharjaknai Dipu Debbarmani nokni bororokni koksilsamung Rina Debbarma baino bwtharjak khwna Dipu Debbarma hwnwi. Bo bahai khe thik. Bo oro actually khe oro phainai bo bun bwtharjago. Porman bo jotono tongo, bini yagrok jotono kosom kosom, bo bun bwtharjago. Bai khe saimankha bwtharjago. Bo tangwi saimano hwnkha khe chwng, bo agi oro dormo mwnai hinwi khajak o bwrwi bai, dormo mwnai hinwi khamani yagulo o bwrwi tha thango, ako o borok phone khailaio, kok salaio, o bwrwino bo chwng domki homki rwkha, nwng phone bo kok ta sadi bo bai hinwi bo domki rwi wngphano maniya. Tei o bwrwi dormo mwnai hinwi ya thangmani yagulo bo mai khurui charuo, twi kharuo, hai khaio, irai khaio, bwsa khui tukuruo, bini tongmungno alka. O bwrwino chwng tabuk bai siya mana khaimani, nwng dara khe darani mote tongdi hinwi o bwrwi daily no phone kha khai bono ringo. Chwng bono onek bar nachomjak, nogo phai hinjak. O bwrwini mung tamo? O bwrwini mung khe Rina Debbarma, bwsala masa tongo. Bo jagani bo khe? O wngkoni Debrani. Debrani. Yang Jangila Debrani. Je jaga phai thwibaima to ono kha sal omo bai to. Omo bai hingka hingke borok dormo hano khalaimani, o bwrwini mung kha Rina Debbarma. Je jaga thwibaima jaga khe saida mano? Saimano, Debra. Debra. Buphuru simi kwma mani aswk? Buphuru simi kwma khe miyan theke kwma o, miya horni theke. Ano kono khoj khobor da nani? Chwng bono khoj khobor najak, bahut bar call khaikha, bo hai phano chini call receive khlai maya. Nwng khe bini tamo kwlai? Ang bini baini bwsajwk. Boroni? Digo Debata Parani. Santikala Ashramni. Tabuk nwng tamo nai? Chwng tabuk naio hwnkhe je bono bwtharnai, o bwtharnai borokno chwng sasti rwna nanaio. Bo buphuru phaiya hai rok thwibaikha abole saimanya. Ang haino phone khai phuru wngkha khe switch off manjak, bono sakno se mana khaikha. Ta thangdi, ta himdi, nwng aro bachiya, buini khwnama bai kiridi hinwi. Bongni omtwi jatma, ang bwtharlaima mang se khwna o, ta thangdi hinwi ang. Tamni twi butharna hinwi, tamni twi? Oroni bwrwi bai agi phuru hano hano hinwi kok banglai paijak, bichar achar khe se rang puisa rok ri paijak. Erpore o bwrwi ta se kariya. Phone khaikha hwnkhe ang hwnkha, tamo tai naikha, bo mwswk rang nangkha, ang swngkha. Swngmani obo bini babu bo hwno, buino ta hwndi, ani sudu ang kha thangma bagwi se ano hai oko bobo khaio. Da kon am par khaikha, tai ta thangsi ta himsi di, bobo thangwi ani gosikha. Or khe phone mang, phone mang, phone mang, phas thangli ya khaimang, khaimang khe phone. Sa phone khai abkhe? O bwrwi. Hwnkhe ang phone sim swbai khikha. Sim swbai khikha hwnkhe borok malaio khwna. Malai kha hwnkhe phone number nai khiboka. Hwnkhe ta khe o phone number bai mangsa la kha hwnkhe ang miya sari thangkhe twiyo 3ta 2ta rok khwna thwi tong phuru o bwrwini number ako phaikha number. Nuknai se hinwi delete khai rwkha ta ang. Erpore bole horo khado khai laikha tamo wngkha phai sok bai hai khwna kha. Koita somoi horo phai phaimani? Ang nukya horo pho ang bo jarwa rokno tuna hinwi thangkha chwraina o. 10ta rogo phirok khna khe 11ta rogo hai gotona ang switch off phone khaikha. Emni khe bo tam khai? Kung khaiya, tom tom chalo tong. Tom tom chalo tong. Chwrai rok khorok bwswk tong? Pas jona. Pas jona. Na actually, mai aiwi khobor makha je khoroksa Belbari o kwthwi kwlai tongkha. To boni onusare chwng police team phaikha. Phaimani pore oro nukha boni bumung Dipu Debbarma. Bo je boni nok yang Santikali twi. O pore oro je Belbari para bai tei besi chalaiya. To nailaikha, dead body nailaikha, naimani pore tak to kuno body o kuno injury mark rok maya kho. Tarpore sano chwng naiyano obo postmortem khlaimani pore bad baki tamo wngwi. Bo hai rok ma tong sir oborok je bono murder da khaijak kana kuno bo bahai. Murder da khlaikha na bahai wngkha bono jodi se kuno injury mark maya ba chwng tabuk aswk doubt o tongo hani bang bad baki jo PS, PM khlaimani pore tarpore nukjaknai ta final opinion tamo ma nai rwgwi ta. Emne bo thai jaga o sir? Jaga khe? Obo to Belbari, Belbari, Belbari omo. tabuk chwng postmortem khlairwni bagwi chwng tabuk bebosta khlai tongkha. Phiyaba borokni nok ganao bahai khe kwlai thwi tongphaikha Dipu Debbarma, abono twi mungsa siya hwnwi sakha nokphang Mongol Debbarma. Abo to ang saimaya, ang to sakung mai kaui lengjak, sanja jora mai chakhe nang thumani. Kunu phano saimaya ang. Hwnkhe tini phung aiwi ani logini no dadi bachai mamui songnani o hajira gwnang bwla mai rwkhanani. Hwnkhe abo manwi huna thangma se bo thangwi nukha hwnkhe achomsa tomok se ano socha rwphaikha. Hwnkhe ang khe thangwi naimani Rakesh hinwi ang o Belbarini Sanjit no thangwi phat phat dogo gate phiyogwi sai rwkha. Rakesh tamo tongkha naiphagradi. Ang sini langya ta. Hwnkhe phai naiphaiba boya. Hwnkhe o chini chairman no khobor kha, chairman phaikha hwnkhe bo phai sini phaikha aswk se. Kuno jaga girogo pho phai? Agi je puila phai thamani moide rogo tai phaiya. Je khwnai mankha prai no o nukhungo phaio hwnwi. Agi to phaikhe je paran borok salai akoi rwmani tai bo oro phaiya. Tam kwlai lai agi rok khe phai. Kon phang kwlaiya. Hain de phai. Ahain je phai. Tak thwinaini nukhung twi khwnai mankha je nini sajwk bai. Khana hwnlaijak borok. Khata dormo to khaiya. Udam udam phai hwnwi khwnao kha. Khebo tai phaiya. Paran borok je salai rwmani je o ma phatwi tai phaiya bo. Bwswk balo kha salaimani. Kisa lai khna bole. Salaimani. Abo jini kunu phaiya. Aphumani tai phaiya. Nus nukya bono ang tai. Bahai khe oro phai thwiphaikha abo rok kunu. Abo tang kunu wansok maliya. Jodi ang nok khaima gwnang kho tang sano sakamo bono phaimo bo saimiya, phaiya bo saimiya. Ang je miya sapung mai rwkaui lengjak sano jora mai chakhe nang dogan cha thaisa nungwi phai mai chai thumani tei saimiya ta. Norok khe gate off khai de thu? Gate off khaijak. Tini phungsa ang phiyogwi se bongno o Belbarini Sanjit no saio, sabo tamung tongphaikha, Rakesh tamung tongphaikha naiphagradi hinwi ang bono saikha ta. Koita o gate so norok? Chwng datin 7ta rogon so gate. Biyang twi phaikha na borok? Abo kunu wansuk maliya ang. Ayang twi to ko hapmani kunu kwrwi. Nini chwrai bai dormo khana man nini chwrai khe tabuk biyang thang nogo da na tamo? Nogon belai bo. Nwng bono nogo swngwi nai khe phaima rok abo hai phaimaya borok bo. Hakhe phaikhe to nogo phaikhe to ang bo saimang kamo. Mang kwthwi tisamani yagulo postmortem khlainani bagwi Agartala GB sakhamnogo rohorkha police. Phiyaba patimungo tabuksak jora kebono romani koktwma kwrwi. Bureau Report, Chini Khorang. Rang khokmani bagwi kok banglai Polash Das mungwi khoroksa borokni yago degar surwi butharjakha Gopi Mohan Tripura mungwi khoroksa Tiprasa. Patimung yagulo Polash Das ni nok soksai rwkha amchaini tungphla laijak lukurok. Patimung srang sal horo Bilonia thanani Rotonpur Thaichondro amchaio. क्या हुआ भाई, ये सब बात करूँगी मैं। कैसे हुआ, क्यों हुआ, मेरे भाई के साथ कोई दुश्मनी नहीं है। ठीक है, वो भी कराएंगे, बट पहले हमारा ये प्रोसीजर होने दो, ठीक है? हम यहाँ एक साथ उसको कोर्ट को हम दे देंगे, कोर्ट से हम रिमांड ले लेंगे, तब उनको आपको बुला लेंगे, दूर बिठा के आपको बात भी कराएंगे, बट वो कोई फायदा नहीं आपका, ठीक है? आपको ये दर्द होगा ज़्यादा, बोलने से क्या फायदा है? वो तो हम बोलेंगे ना उसको। हम उसको कुछ नहीं करेंगे, उसको मार के पीट के मेरे भाई तो वापस नहीं आएगा ना। नहीं, आपकी वो भी इच्छा है तो हम पूरा करेंगे, उसको कोई इशू नहीं। बस थोड़ा ये शांत होने दो, ये आपका होने दो, कोर्ट से आपको उसको रिमांड लेने दो। अब तक वो हमारा रिमांड में नहीं आया है, अभी हम कोर्ट में भेजते हैं उसको। जैसा रिमांड मिलेगा तब आपको शांति से बुलाएंगे। আমার দিকে যত দরকার আছে, ঠিক আছে? কি নাম আপনার? হ্যাঁ? বাবুরাম। আপনার কি নাম? জামাই, আপন জামাই। জামাই বাবু। আপনার বাড়ি? এখানে, এখানে বাঙাল। আমার তো পুরা একদম বস্তি। স্যার, এই জানেন, এটা দন থেকে, দন থেকে স্যার, দন। কিছু ইস্যুই নাই। মানুষের খুন করতে শালা একটা গাবে, মোরে একটা কাটতে স্যার, মোরগি একটা কাটতে না স্যার, এই তো গাবে স্যার, গাবে, এই গাবে গাই স্যার। ঠিক, ঠিক, ঠিক আছে। এই যে আমার থেকে আমি আপনার সঙ্গে আছি। ফাঁসি চাই স্যার, ফাঁসি। Rang khokbani bagwi se degar suri bwtharjaknani nangkha Belonia Ratanpur, Thai Chandra kamini Gopi Mohan Tripura mungwi khoroksa Tiprasa. Patimungni yagulo Agartala GB sakhamnogo tubumani lamao chokha Gopi Mohan Tripurani langma. Gopi Mohan Tripura degar suri bwtharjakmani koktwma mankheno patimungni yagulo Gopi Mohan Tripurano degar suri bwtharnai Polas Dasni nok soksawi rwkha amchaini tongphla laijak lukurok. Koktwma mankheno srang sal horo amchaio thangwi sogwikha Belonia thanani police. Patimungno kitingwi belaino tongphla laijak thanani Ratanpurni Thai Chandra kami amchai. Joto borokni bagwi. ঘটনাটা কি হয়েছে, কি হয়েছে না, প্রথম তো আমরা নাই। তে আমার ভাতিজা আমারে শুকিয়ে কতলা দিয়া গেছে, বাজার তো নাই আরে। তে বাড়ি গেছে, বাড়ি গিয়া, "মামা, মাথা বলে ফাটি গেছে কাগু গই, কিল্লাই আমরা জানি না।" তে চলো কইছে, হেতে গেছে। তে আমি কইছি যে, আমার বাড়ি গিয়া রে, হেতেরে কইছি, "তুমি যা।" আমি তো আবু লইয়ারে যাইতে পারতাম না। তো হেতে গেছে। তে আমার বড় বোন একজন আছে। তে আমি হেতেরে কইছি, "তুমি একজন যা।" আচ্ছা, ঘটনাটা কবে হয়েছিল? কালকে। রাত্রে? রাত্রে 7:30টা থেকে 8টা বাজবো, এর ভিতরে হয়েছে। আচ্ছা, এরপরে? এরপরে আমি হিয়ানে গিয়া হচ্ছে, তে হিয়ানে যাইয়ারে দেখছি যে আমার জামাই চিল্লাইয়ারে থাকে। তে কিতা হইছে? তে দেখো না কিতা হইছে, রক্ত যে আমার সম্বন্ধী আর বাঁচবো নি না বাঁচবো না, আমি তো কইতাম পারি না কইছি। তে আমি বাড়িতে হিয়ানে গেছি, তে হিয়ানে যাইছে আর কেউ নাই। কোন জায়গাতে হয়েছিল এটা ঘটনাটা? ওই সাইডে একটা ট্যাঙ্কি আছে, আমরা বাড়ির পাশে। রতনপুর থাইচন্দ্রপাড়া সলিং একটা রাস্তা আছে, হিয়ানে ট্যাঙ্কি একটা আছে, এই তারার বাড়িতে। আচ্ছা, ঘটনাটা এরকম হওয়ার পরে, মানে, এরকম হওয়ার সময়, মানে, লগে কে আছে? লগে আছে যে দুংখিয়ং মগ আছে। মেইন ঘটনা দোকানে দুংখিয়ং লগে হইছে, আর কিতা হইছে, কিতা হইছে না, এটা তো আমরা কইতে পারি না। তো হিয়ানে দাদারে লই গেছে, লই হিয়ানে যাইয়ারে কিতা হইছে, কিতা হইছে না, আমরা তো জানি না। তো হিয়ানে যাইয়ারে দেখছি যে রক্ত হচ্ছে, তো হিয়ানে যাইয়ারে শুনছে তোমার দাদারে তো কুবাই দিছে। কেডা? পলাশ পাল, পলাশ পাল বলে কুবাই দিছে। তে আমরা তো হিয়ানে কুবাইছি বলে শুনছিলাম। তে হিয়ানে যাইয়ারে আমার বেটা গেছে হসপিটালে। কতক্ষণ আমি হিয়ানে দাঁড়াই থাকছে, পুলিশ আইব বলে। তে আমি হিয়ানে দাঁড়াই থাকছে। হরিদি এই পলাশ পালে মা আইছে, "দেখো, দেখো, আমার মাথা ফাটি দিছে।" "কে ফাটি দিছে?" তে তোমার ভাতিজা কইছে, আমার ভাতিজা বলে মাথা ফাটি দিছে। এতক্ষণ আনেরা ইয়ানে আইয়ারে আমি চিল্লাচিল্লি করছি, কেউ তো নাই। এতক্ষণ কুই যাইয়ারে থাকছে, কুত্তা একটাও নাই। তো তারা কোন বিষয়টা লইয়া কালকে এইভাবে মারধর করছে, মানে মারধর করার পরে মৃত্যু হয়েছে, মানে কোন বিষয়টা নিয়ে? আপনি কি জানছেন? মানে কি শুনছেন আপনি? আমরা শুনছি যে দোকানে একটু সমস্যা হয়েছে, দুংখিয়ং লগে 5 টাকা টাকা লাই বলে সমস্যা হয়েছে, সেই জায়গাতে আমার ভাই নাই। আচ্ছা। দুংখিয়ং তা কইছে আর। তে রাস্তাতে দাদা লগে কথা হেতরা হিয়ানে পাম্প অপারেটর করে। এই 5 টাকা তা কার কাছে পাইবো? 5 টাকা দুংখিয়ং কাছে। কেডা পাইবো? এ প্রাং গুফাল, প্রাং গুফাল পাল। হে কিতা করতো? হে বলে দোকান করে, চা দোকান আছে। আচ্ছা। চা পান বেচে, তারা হিয়ানে চা খাই যেতে 5 টাকা খরচ লেগা বলে, কত খরচ করছে এটা আমি জানি না, শুধু 5 টাকা পাওনা বলে। তে 5 টাকা পাওনা দেখিয়া দুংখিয়ং বলে কইছে, "আমি 5 টাকা টাকা তো দিয়া দিছি।" তে প্রাং গোপাল কইছে বলে, "দিছে না।" আচ্ছা। তে তিন সোয়া মারি দিছে বলে। কেডা? প্রাং গোপাল। কারে? দুংখিয়ং রে। আচ্ছা। তে বাড়ি আইছে, রাস্তা লগে হেতরা দুনোজন পাম্প অপারেটর করে। তে বাজারে আইছে। তে দুঃখের ব্যাপার কথা কইছে ওই বাড়ি দুংখিয়ং দা আইলো। তে হেতরা তো দুনোজন চলে। তে আমার দাদারে মনে দুঃখের ব্যাপার কইছে। আমার দাদার শ্বশুর বাড়ি এদিকেও আছে, হেতে লিপ আছে, রাবার বাগান আছে। তারপরে ওই আমার দাদার শ্বশুর বাড়ি বা সুতো বাই হেতরা হিয়ানে আছে। তো এই কাকা শ্বশুর আছে হিয়ানে, হিয়ানে আইতে পারে। হেতরা দুনোজন আছে। আপনি দাদা কই? অন আমার দাদা তো দুনিয়াতে নাই। কোনে আসলো, কোন হসপিটালে আসলো? অন উদয়পুর হসপিটালে আছে। আচ্ছা, হসপিটালে নেওয়ার যাওয়ার পরে মানে মৃত্যু হয়েছে না হসপিটালে? হ্যাঁ, হসপিটালে তো মৃত্যু হয়নি, রাস্তাতে। প্রথম লই গেছি মণিপুর, মণিপুর থেকে শান্তিবাজার রেফার দিছি, শান্তিবাজার থেকে জিবি রেফার দিছি, জিবি। তো গাড়িতে মানে কেমন ভাবে আঘাত আসলো, মানে আপনি কি দেখছিলেন? আমি হসপিটালে যাইরে দেখছি, দাদি ইয়ানি কুবাই দিছে। পাতে? হ, পাইতে কুবাই দিছে। আর মনে হয় এই জায়গাতে রড দিয়ে দিছে, কালো দাগ। এরপরে এই জায়গাতে চাকু দিয়ে দিছে না কিতা দিয়ে দিছে, এই জায়গাতে, হ্যাঁ, বুকেতে নিশান আছে। আচ্ছা। তারপরে এই কানিতে একটু নিশান আছে। সে যাইরে দেখছি আর আমি তো কিচ্ছু করতে পারি না। কি নাম আপনার ভাই? গুপি ত্রিপুরা। কি করতো? Pump operator. ছেলে মেয়ে কতজন আছে? দুইজন, মেয়ে, ছেলে। মেয়ে ক্লাস 12-এ পড়ে, ছেলে ক্লাস 6-এ পড়ে। গ্রামের নাম কি? হাইচন্দ্রপাড়া, রতনপুর। অন যে আপনি ভাইরে এইভাবে আঘাত কইরা যে মেরে ফেলেছে, মানে উনি কে, মানে ওই যে পলাশ দাস অন কই আছে? হে বেটারে লই গেছে থানা, কালকে রাত্রে লই গেছে, পুলিশ প্রশাসন আইয়ারে লই গেছে। এরকম দুর্ঘটনা ঘটেছে বলে থানাতে ফোন করে দিছে, তে আইয়ারে লই গেছে। কি ছিল কালকে ঘটনাটা? স্যার, আমরা কালকে বাজারে বাজার খরচা করতে গেছিলাম। বাজার খরচা করার পরে আমার বিয়াই আসিল বাজারে। তো তার দোকান আছে বাজারে, তো তার দোকানে আমরা খরচ খাইছি। কার দোকান আছিল? ও তার, যে মার্ডার করছিল তার। এর নাম কি? পলাশ পাল। হ্যাঁ। আর বাবার হলো প্রেমগোপাল পাল। আচ্ছা, কি দোকান আছিল হ্যাঁ? তার ওই চা দোকান করে আর বাজে মাল টুকটাক, মানে মালও বেশি নাই এমন। কোন তো রতন বাজারে। আচ্ছা। তো তারপরে কত টাকা খরচ হয়েছে, আমি 70 টাকা দিছি। তো ইয়ার পরে আর 5 টাকা দেনা। আচ্ছা। তাহলে 5 টাকাটা আমার বিয়াই দিয়ে দিছে, হ্যাঁ। আচ্ছা। তাহলে আমি কইছিলাম যে আমারে একই আমার বাড়িতে ওই এখানে স্যার। ওই তো এক বাড়ির পরে। এরপরে? তো তারপরে তুমি আমারে 5 টাকা তোমার কি লাগে বিয়াই থেকে লয়, আমার 5 টাকা তোমার ইয়ে নাই নাকি? আচ্ছা। এ কথার পর স্যার আমার একটা সোয়ার দিছে। কেডা, কেডা, কেডা সোয়ার দিছে? প্রেমগোপাল পাল আমার সোয়ার গিয়ে দিছে। দোকানটা? দোকানে। হ্যাঁ। দোকানের ভিতরে। আচ্ছা। তো আমি দোকান ভিতরে বাবু না, আমি কিছু কইছি না তারে। দোকান ভিতরে যেহেতু আমি তো কথা পারতাম না, দরকার নাই। এর লগে আমি তো ক্লিয়ার কথা করবো। মানে বিনা অনার্থে। টোটাল আপনি কত টাকা খরচ নিছেন ওনার কাছ থেকে? 75 টাকা, স্যার। 75 টাকা? 75 টাকার মধ্যে 70 টাকা দিছি। 70 টাকা দিয়ে আবার 5 টাকা বাকি যেটা ছিল, হ্যাঁ, ওটা আমার বিয়াই দিয়ে দিছে। আচ্ছা। হ্যাঁ। আমি যে বলছিল, আপনার বিয়াই থেকে মানে কেন নিতে আছে? আমি দিমু তো। এই কথা বলছিল। ও কথা বলার সঙ্গে সঙ্গে আমার থাবড় দিয়ে দিছে। আচ্ছা, এরপরে? তো তারপরে তো আমার ওই বোনের জামাই এখন যে মার্ডার হয়ে গেছে, মানে মামতা বোনের জামাই। তো আমি কইছি যে এরকম এরকম, এই গোপী মারা গেছে, মারা গেছে গোপী মোহন ত্রিপুরা। তো আমি তো এরকম এরকম, আমারে একটু আগাই দাও। তারপরে যাই হোক, তার বাড়ি হচ্ছে এদিকে, মানে তার মার বাবা হচ্ছে বাড়ি হচ্ছে এদিকে। তো সারাক্ষণ আমরা বন্ধু বান্ধব মতন আমরা চলি। তো আমারে দিতাম আছি স্যার, এই রাস্তাটা দেখছেন আপনারা? এই যে। তো আমরা এমনি আছি, তারা এখানে আছে তো স্যার। তো আমরা কি করবো না করবো, মানে আমরা ডাক দিয়ে লই গেছে। তো উনি আসলো এই সামনে, আমি পেছনে ছিল। তো আচ্ছা। এখানে গিয়া আমরা মানে হেরে ইয়া করতেছে, তো আমিও, হ্যাঁ, তো তোমরা কি কি করতেছো? দস্তা করতে স্যার, আমারও ওই হাত হাত কাটা গেছে, এখানে কাটা গেছে, আমারও বাড়ি দিছে স্যার। এই স্যার, আমরা তো লেনদেন তো বাজার হয়েছে, কি লাগে বাড়িতে আইছে? তো বাড়িতে স্যার, তারা কি মনে করলো, তারা বাজার তাড়াতাড়ি বন্ধ করে, মানে মানুষের বন্ধ না করতে, হে বন্ধ করে আইয়া পড়ছে স্যার। হ্যাঁ। তারপরে আমরা এই ঘটনা ঘটলো স্যার। আচ্ছা। এটা কি উদ্দেশ্য আসলো না আসলো, এটা তো আমরা জানি না এখন। এই আমার এই মানে মনে হচ্ছিল আমাকে মারার জন্য, তো আমার এই আপনারা দুইজন কি লাগা পলাশ দাসের বাড়িতে আইছেন কালকে রাত্রে? বাড়িতে কেন? আসলাম না স্যার। বাড়িতে আসি। বাড়িতে রাস্তা, তোমার আচ্ছা, মানে বাড়িতে যাইতাছে, মানে এই রাস্তা দিয়ে। বাড়ির দিকে যাইতাছে। আচ্ছা, আচ্ছা। এটা আমরা রাস্তা, স্যার। আমরা তো সবসময় যাই, আমরা বাড়ির রাস্তা দিয়ে যাইতে, স্যার। আমরা হেরা বাড়িতে আসি না, স্যার। আচ্ছা, এরপরে আপনার সামনে কিভাবে মারলো ওই পলাশ দাস? পলাশ দাস মানে চাকু একটা লইয়া আসি, স্যার। হ্যাঁ। চাকু? চাকু। আচ্ছা। লম্বা, লম্বা হইব। এই এরকম করার পরে আমার এই ইয়া করি, তো আমার হাত টাত কাটা গেছে। এতটুকু, স্যার। চাকু দিয়ে কারে মারছে? উনারা মারছে, আমারও মারছিল, স্যার। দেখেন। বেশি আঘাত কার কাছে হয়েছে? ওই তো স্যার মারা গেছে, তার তো মার্ডার হয়ে গেছে, স্যার। কি নাম হে? গোপী মোহন ত্রিপুরা, স্যার। কোনে কোনে আঘাত আছিল? স্যার, এখানে আছে, তারপরে এখানে আছে, এখানে আছে। মারছে একলাই, মানে পলাশ দাস উনি একজন মারছে? না স্যার, তারা তিনজন আছিল। তিনজন। এই কেডা কেডা? পলাশের মা ছিল, হ্যাঁ। আর প্রাঙ্গল পাল ছিল, আর এই পলাশ পাল। ওনারা তিনজন ধইরা মারছে? তিনজন, স্যার। আপনার নাম কি? ডংকি মগ, স্যার। গ্রামের নাম? গ্রামের নাম রতনপুর। অন যে আঘাত হইছে হের অন কই? অন তো স্যার, এই তেবানিয়া। Murder on postmortem কাজ চলতেছে। কাজ চলতেছে, স্যার। ওনার নাম কি? গোপী মোহন ত্রিপুরা, স্যার। বয়স কত হইব? বয়স 45। অন যেগুনে মারছে যে 35। পলাশ দাস নামে উনি অন কই আছে? স্যার, জানি না, ওরা তো কোথায় আছে এখন। স্যার, ওনার বাড়িতে যে আগুন লাগছে, এটা কারা আগুন লাগাই দিছে? এটা স্যার, আমরা তো মানে ইয়া ঘটনার পরে আমরা তো হসপিটাল নিয়ে গেছি গা। এটা স্যার, কেমনে হয়ে গেছে না হয়েছে, এটা আমরা কইতে পারতাম না, স্যার। আমরা হসপিটাল গেছি গা, তো মনে হয় লইয়া। তারপরে প্রথম লইয়া গেছে মণিপুর। মণিপুর পরে মণিপুর সেলাই করছে একটা। তারপরে দিয়ে ওই পেটের মধ্যে আঘাত চিহ্ন তো পাইছি না। তারপরে ওই শান্তিবাজার নিয়ে গেছে, শান্তিবাজারের মধ্যে ওই রিপোর্টটা পাইছি, স্যার। ইয়ার পরে দিয়ে শান্তিবাজার থেকে তেভানিয়া রেফার করছে, অন তেভানিয়া আছে। অন পলাশ দাস কই? পলাশ দাস অন জানি না, স্যার, কোথায় আছে। জানো না। কি দাবি, কি চাই আপনারা এখন? কি স্যার, আমার এই বোনের জামাই যে আমার মানে আমরা রাস্তা থেকে আইতে আছি, আমার এই খুন হয়েছে, আমরা আইনের কাছে এটা বিচার চাই, স্যার। বিচার চাই। হ্যাঁ, ন্যায্য বিচার চাই, স্যার। মানে 5 টাকা লাইগা, মানে আজকে, হ্যাঁ, স্যার। মানে ছুরি দিয়ে আঘাত করে, মানে মৃত্যু হয়েছে না? হ্যাঁ, স্যার। 5 টাকাও দেওয়া হয়েছে, sir. Koksilsamung manmani yagulo Gopi Mohan Tripura no degar surwi bwtharnai Polash Das no arrest khlaikha Belonia thanani police. Patimungni koktwma mankheno sangrong sal phungo amchaio thangwi sogwikha Southern tei Northern Range ni DIG Monsak Ipar, South Tripura hangkhorni SP Ashok Kumar Singha, Belonia tei Santir Bazar bwkhakseni SDPO no khobwi kwbangkuk police tei TSR bahini. আজকে রতনপুর ভিলেজতে একটা ঘটনা হয়ে গেছে। গোপীমোহন ত্রিপুরা, ওনার নিজের কারণে এটা হচ্ছে ওনার সঙ্গে যোগাযোগ হইলে পারে একটা ঘটনা হয়ে গেছে, উনকো মারা গেছে। তো এটার মধ্যে ওরা যে অ্যাকিউজ আছে, এখন অ্যারেস্ট আছে। আর আমার পুলিশ ডিপার্টমেন্ট থেকে একটা শাস্তি হইলে দরকার, শাস্তির কারণে আমি যত দরকার আছে কিয়া যাব। আর বেশি শাস্তি হইলে আমার যে ইনভেস্টিগেশন আছে, প্রপার ইনভেস্টিগেশন করতে পারি, আমার রিপোর্ট কোর্ট থেকে আমি দরকার করব, আমি রিকোয়েস্ট করব কি যে বেশি শাস্তি হয়ে যাব। স্যার, কিভাবে ওনাকে মৃত্যু করা হয়েছে? এটা আমি ইনভেস্টিগেশন পার্ট, এটা সবই ডিসক্লোজ হতে যাবে না, আমি পরে ডিসকাস হয়ে যাব। স্যার, আমরা ওই পুলিশ প্রশাসন হইয়া মানে এখানে কিভাবে তদন্ত করছে? কি কি? কিভাবে তদন্ত করতেছে আমরা পুলিশ প্রশাসন তরফে? ইনভেস্টিগেশন? না, না, এটা ইনভেস্টিগেশনের পার্ট, এটা কিছু এখানে বলতে যাব না, বাট আমার থেকে যত দরকার আছে হয়ে যাবে। Kwtal khe mungsa beremni patimung patiwi manya twi khe amchaio thepajakha kwrak naimwthang naikolmung. Phiyaba Polash Das no phachi se rwnani nangnai hwnwi sanmung tisakha amchaini joto lukurok. Bureau Report, Chini Khorang. Phatar hasteo thangnai NL 01 AG 5879 marini khungsa truck malkhungo manjakha 39 packet sidi kwran, 39 packet bisingo tongo 263 kg sidi kwran. Patimungo truck malkhungni driver Narayan Chandra Sarkarno romkha Churaibari thanani police. Kali Puja paimani yagulo haino hai Churaibari police ni yago manjakha 263 kg sidi kwran. Patimungo truck malkhungni driver Narayan Chandra Sarkarno romkha Churaibari thanani police. Manjakmani sidirokni hatio hatidor 40 lakh hai wngnai hwnwi sakha North Tripura hangkhorni SP Bhanubrata Chakraborty. Koktwmao saimankha salbrumni haikheno sangrong sal diporo Churaibari thana bwskango vehicle checking o achukmani Churaibari thanani police. Abo hai jorano phaimani phatar hasteo thangnai NL 01 AG 5879 marini khungsa truck malkhung. Malkhungo naitugwi huijak kaisa chamber bisingo manjakha 39 packet sidi kwran. 39 packets bisingo tongo 263 kg sidi kwran. Patimungo truck malkhungni driver Narayan Chandra Sarkarno romkha Churaibari thanani police. Bini tongthai Agartalani AD Nagar amchaio hwnwi saimankha police. Sidi kwran manjakmani koktwma mankheno Churaibari thanao thangwi sogwikha North Tripura hangkhorni SP Bhanubrata Chakraborty. Manjakmani sidirokni hatio hatidor 40 lakh hai wngnai hwnwi sakha North Tripura hangkhorni SP Bhanubrata Chakraborty. এই চুরাইবাড়িতে একটা নাকা, স্পেশাল নাকা করা হয়েছিল। ত্রিপুরাতে টোটাল 16টা নাকা হয়েছিল, এটা 19শে আগস্ট থেকে। তো এখানে আমরা রেগুলার আমরা অ্যাচিভমেন্ট হচ্ছে। আজকে 11টার দিকে আমরা একটা NL 01 AG 5879 একটা গাড়ি, সেই গাড়িটাকে ডিটেইন করি। সেই গাড়িটার থেকে আপনাদের সামনে এবং এখানে এক্সিকিউটিভ ম্যাজিস্ট্রেটও ছিলেন, একজন টিচারও আছেন এখানে লোকাল, ওনাদের সামনে আমরা গাড়িটা থেকে তল্লাশি করি। তল্লাশি করে টোটাল 263 কেজি গাঁজা পাওয়া গেছে, যেটার কালোবাজারের মূল্য প্রায় 40 লক্ষ টাকা। এই গাড়ির যে ড্রাইভার আছে নারায়ণ চন্দ্র সরকার, যার বাড়ি আগরতলাতে, তাকে অ্যারেস্ট করা হয়েছে। ইনিশিয়ালি যেটা পাওয়া গেছে, গাড়িটা আগরতলার দিকের থেকে আসছিল, এটা গুয়াহাটির দিকে যাচ্ছিল। NDPS Act kerongo FIR naharwi phasalo bono hangkhor dorbar nogo tisanai police. Phiyaba bini logio tei sabo sabo kwrwngjak tong, borokno bo romnani bagwi habao ongkhorjak tabuk police. Bureau Report, Chini Khorang. Agartala GB Hospital tei IGM sakham nogo medical equipment supply khlaimani samungo corruption no kasunani thangwi butok khlaijakmani logi logi bwtharwi khibijaknai hinwi damrokmung rwjakha Ari Box mungwi GC Biomedical ni partner. Koksilchamungni yaksi GB tei IGM Hospital ni Biomedical Engineer Ratul De ni phasing. Partnership baniya khlaimungo rang puisa rwthai sokthaino twiwi paithago kok banglaikha GC Biomedicals ni khoroknwi partner Ori Box tei Ratul De. Agartala GB Hospital tei IGM sakham nogo medical equipment supply khlaimani samungo corruption khlaimani ter manwi Ratul De bai partnership kaklainani bagwi proposal rwmani Ori Box. Patimungno twiwi laithangnai 13 November salmario puila phone khlaiwi khuk hamya khlaimani logi logi aboni yagulo phalnogo phaiwi Ori Box no butok khlaimani koktwma Ratul De. Abo haikheno Ori Box no bwtharwi khibinai hinwi damrokmung rwkha Ratul De. Patimungni yagulo Ratul De ni mungwi FIR khlainani thangwi FIR naharnani gosiliya West Agartala thanani police. Phiyaba paithago tei mungsa lama kwrwi wngwi FIR narwkha police. Ratul দে, উনি ওই জিবিতে নাকি বা AGMC biomedical engineer. তো বেসিক্যালি ওনার সঙ্গে আমার একটা বিজনেস ছিল, ওনার ওয়াইফের সঙ্গে। তো উনি বেশ কয়েকদিন ধরে ওরা কী করছে, দোকানের কোনো ব্যাংকের অ্যাকাউন্টে টাকা পয়সা কিছু ফেলছে না, নিজেদের অ্যাকাউন্ট ইউজ করছে, দোকানে এখনো লাগানো ওনার বউয়ের নামে। তো কোনো হিসাব দিতে পারেনি পূজার বিজনেসে, খাওয়ার দোকানে কী বিজনেস করেছে। এবং গত 2 মাস ধরে ওদেরকে চেষ্টা করা হচ্ছে বিভিন্ন জিনিসে, তো ওরা কোনোভাবেই করতে পারছে না। আজকে উনি ড্রাঙ্ক হিসাবে এসছে, ড্রাঙ্ক হিসাবে এসে তো আমাকে দোকানের মধ্যে হাত তুলেছে, সিসিটিভি ফুটেজ আছে, ফুটেজ ডিলিট করার জন্য সিসিটিভির ক্যামেরার সঙ্গে ওনার ছেড়খানি করার চেষ্টা করেছে। আমি পুলিশকে জানিয়েছি এবং ওনাকে এখন মেডিকেল করা হয়েছে, ড্রাঙ্ক অবস্থায় আছে। আমি জানি না উনি আর ওখান থেকে কয়েকজনকে ফোন করেছে, মেডিকেলে কী এসছে, কী লিখেছে doctor, I have no idea, and he is drunk right now. এবং অনেকভাবে মারধর করেছে এবং বিভিন্নভাবে এটা সাইড দেওয়ার চেষ্টা করে। আমার গার্লফ্রেন্ড আছে যে হিন্দু, আমি যেহেতু মুসলিম, বলছে লাভ জিহাদের কেস দেবো, আমি বিভিন্ন ফলস কেস দেবো তোমার নামে, যে আমার বউকে ছেড়েছ। এবং তাছাড়া উনি বিভিন্ন সময় আরও অনেক অনেকভাবে ধমকি দিচ্ছিল, চুরি কেস এই সে দিচ্ছে। এখন আপনাদের সামনে উনি বললো, এখন উনি চাইছে যে আমি সরে যাই। তাছাড়া ওনার কিছু ইলিগেল বিজনেস আছে যে গভর্নমেন্টের নামে উনি করছে। উনি হচ্ছে বায়োমেডিক্যাল ইঞ্জিনিয়ার, তো উনি রিকোয়ারমেন্ট দেয় হসপিটালে কি লাগবে। বিজনেসটা মূলত কিসের ছিল? ওনার জিসি বায়োমেডিক্যাল বলে একটা বিজনেস আছে। বিজনেসটা হয়েছে মেডিকেল যেটা নিয়ে সমস্যা, যে বিজনেসটা নিয়ে আমি আপনাকে বলছি সমস্যাটা কোথায় আছে। আমরা তিনটে বিজনেসেই পার্টনার। তো উনি একটা জিসি বায়োমেডিক্যাল বলে বিজনেস আছে, যে বিজনেসের মধ্যে কি হয়, এই যে আমাদের ডেন্টাল কলেজ দেখছেন, 1 কোটি টাকার মাল উনি সাপ্লাই করেছে। তো he is the purchaser and he is the person as a biomedical engineer যে লিখছে যে এটা জিনিসটা ঠিক আছে। নিজেই কিনছে, নিজের অ্যাকাউন্টে টাকা নিচ্ছে গভর্নমেন্ট থেকে, 5 লাখ টাকার জিনিস 10 লাখ টাকা বিল করছে, পরে 5 লাখ টাকা নিজে নিজের অ্যাকাউন্টে রেখে দিচ্ছে। এটা এখন আরটিআই হবে, সিবিআই তদন্ত হবে, যা হবে হলে বেরিয়ে যাবে। আপনার নাম? মানে সমস্যাটা কি হয়েছিল? সমস্যাটা ওই যে আমি ওই জিনিসটা রাজি না, উনি যা চুরিকারি করছিল। আমি নিজে মাল অর্ডার দেবো গভর্নমেন্টের হয়ে, আমি মানে আপনি ওই বিজনেসের পার্টনার ছিলেন? আচ্ছা। আপনি কি মন্তব্য করছেন, উনি মদমত্ত অবস্থায় ছিল? মদমত্ত অবস্থায় এসে দোকানে হাত তুলেছে এবং সিসিটিভি ফুটেজও। কার দোকান এটা? আপনার দোকান? হ্যাঁ, আমার ওনার সঙ্গে ওনার ওয়াইফের সঙ্গে পার্টনার। যেহেতু উনি চাকরিতে ঢুকেছে, আস্তবলে। আর আমাদের দ্বিতীয় বিজনেসটা হয়েছে এলেনবাড়ি রোড, ওনার বাড়িতে উনি অফিস করে রেখেছেন, যেটা হচ্ছে মেইন, যেটা নিয়ে প্রবলেম। ওটার মধ্যে উনি কী করছে, সরকারি টাকায় বিভিন্ন টেন্ডারগুলো ফেলছে, টেন্ডার ওনার হাত লাগিয়ে টাকা নিচ্ছে। ডেন্টাল কলেজে 1 কোটি টাকার মাল অর্ডার দিয়েছে, আরটিআই করা হোক কে মাল দিয়েছে। এবং আপনি দেখবেন উনিই মাল সাপ্লাই করেছে, ওনারই কোম্পানি, টাকা সব ওনার ব্যাংক অ্যাকাউন্টে গেছে এবং উনিই সাইন করে আবার অ্যাপ্রুভ করছে যেন মেশিনগুলো ঠিক আছে, এই দামটাই ঠিক আছে। তো এইসব নিয়ে যখন আমি বলেছি আমি তোমার সঙ্গে বিজনেস এটা হায়ার অথরিটি কাউকে জানিয়েছিলেন? আমি এখন জানাবো, আমি ওনার সঙ্গে এসব করতে চাইনি, উনি আমাকে জোর জবরদস্তি। এখন কি আপনাদেরকে কি অ্যারেস্ট করা হয়েছে নাকি? ওনাকে অ্যারেস্ট করা হয়েছে, যেহেতু কমপ্লেনার আমি ছিলাম, ওনাকে অ্যারেস্ট করা হয়েছে মেডিকেল করানোর জন্য, যেহেতু উনিও পাল্টা আমার নামে বলছিল, আমাকে করা হয়েছে, আমার কোনো কিছু হয়নি। He is drunk and ওনার নামে অ্যারেস্ট করা হয়েছে। আপনার নাম? আমার নাম মোহাম্মদ আরিফ বক্স। কোন জায়গায় বাড়ি? গান্ধীঘাট। জিবি এবং আইজিএম হসপিটালে যে বায়োমেডিক্যাল ইঞ্জিনিয়ার, যে কন্ট্রাকচুয়াল ইঞ্জিনিয়ার আছে রাতুল দে, ওনার নামে এই কমপ্লেনটা করেছি। বেসিক্যালি আমি যদি প্রথম থেকে বলি, আমাদের একটা পার্টনারশিপে fast food business ছিল এবং কিছুদিন আগে যেহেতু রাতুল দে চাকরি করে, ওনার ওয়াইফ আমাকে বললো যে রাতুল দে চাকরিটা করতে পারবে না এবং ওনার আরেকটা জিসি বায়োমেডিক্যাল বলে বিজনেস আছে, ওই বিজনেসটা যেন আমি ওনার সঙ্গে পার্টনারশিপে হেল্প করি। তো গত অগাস্ট মাসে আমরা পার্টনারশিপ ফার্মে ওনার সঙ্গে যাই। যাওয়ার পরে আমি দেখি যে ওই পার্টনারশিপ ফার্মে যাই কাজ হচ্ছে, সব কাজ সাসপিশিয়াস হচ্ছে এবং কোনো কাজ সোজা পথে হচ্ছে না। তখন আমি যখন রাতুল দেকে আপত্তি জানাই যে আমি পার্টনারশিপ ফার্মে থাকবো না, তখন বিভিন্নভাবে উনি আমাকে ধমকি দেয়, মারার ইয়ে করে, আমার ফ্যামিলিকে মারার ধমকি দেয়। এবং রিসেন্টলি এটা আমি প্রথম ভেবেছি যে উনি ফোনে বলছে, ড্রাঙ্ক অবস্থায় ম্যাক্সিমাম টাইম উনি থাকেন, আমি ভাবলাম ড্রাঙ্ক অবস্থায় বলছেন। ওই দিন রাত্রেবেলা সেম আমার কাছে ফোন রেকর্ডিং আছে, কল রেকর্ডিং করে এসে বললো বিভিন্ন কথা নিয়ে যে মারার ধরো করবে। তারপরে ঠিক 5 মিনিট পরে চলে আসলো চার পাঁচজন নিয়ে, এসে আমার দোকানে আমার উপরে হামলা করেছে। তখন আমি এসেছি, পুলিশ আপনারা দেখেছেন, আমাদের মেডিকেল করতে নিয়ে গেছে। ওই মেডিকেলে উনি ইনটক্সিকেটেড এসেছেন এবং ওরপরে যাওয়ার সময় উনি আমাদেরকে আবার বললো যে আমাকে নাকি জানে প্রাণে মেরে ফেলবে, আমার ফ্যামিলিকেও মেরে ফেলবে। এখানে অ্যামাউন্ট আমি প্রত্যেক bank account number, কোন ব্যাংকে উনি ট্রানজ্যাকশন করেন, কী করেন বা উনি কত টাকার কী করেছে, এই এফআইআরের মধ্যে আপনারা পেয়ে যাবেন। কত টাকার ঘোটালা করেছে, ডেন্টাল কলেজে কী মাল সাপ্লাই করেছে, ওটার থেকে নিজে নিজেই মাল সাপ্লাই করছে, নিজেই আবার অ্যাপ্রুভ করছে যে এই মালটা ঠিক আছে। ফর এক্সাম্পল, আপনি বলুন যে আমি মেশিনটা কিনেছি, সরকারি অফিসার, কোম্পানিটা প্রাইভেট কোম্পানি যদি সাপ্লাই দেয়, সরকারি অফিসার বলবে যে হ্যাঁ, প্রাইভেট কোম্পানি ঠিক সাপ্লাই দিয়েছে। ওখানে প্রাইভেট কোম্পানির মালিকও রাতুল দে নিজে, আবার সিগনেচার করে অ্যাপ্রুভও নিজেই করছেন, যেহেতু উনি পজিশনে আছেন। আর উনি সবসময় একটা মানে পাওয়ার দেখানোর চেষ্টা করে, ওনার কাছে পিছনে প্রচুর পাওয়ার, ওনাকে কেউ কিছু করতে পারবে না। আমি ওইটাও এফআইআরে মেনশন করেছি। হ্যাঁ, ওই আজকের থেকে দুদিন আগের ঘটনা, 13 তারিখ রাত্রে 9:30টার সময় ঘটনা। উনি আমাকে তখন প্রথম ফোন করেন, ফোন করে এই হুমকি আমাকে দেয় যে মারতে আসবে। আমি ভাবি রেগুলার উনি যেরকমভাবে বলে মদ খেয়ে হয়তো বা বলছে ড্রাঙ্ক অবস্থায়, কিন্তু ঠিক ঠিক উনি চার পাঁচজন নিয়ে চলে আসেন, এসে আমাকে এখানে দোকানের মধ্যে হামলা করেন এবং মারে। এবং উনি বিভিন্ন, ওনার সঙ্গে আরও অস্ত্র ছিল, উনি আমাকে মারার জন্য চেষ্টা করে, স্ট্যাব করার জন্য চেষ্টা করেছে। আমি সবগুলো এখানে মেনশন করেছি। দোকানের লাইট অফ করার চেষ্টা করেছে, লাইট অফ করলে মানুষ দেখবে না, ওখানে মারবে, ওইসব ভিডিও আমার কাছে আছে। উনি যে কল রেকর্ডিং করে হুমকি দিয়েছিল যে আমি আসছি 5 মিনিটে, ওই রেকর্ডিংটাও আমার কাছে আছে। আমি তখন আমার থানায় ফোন করি, থানার থেকে আমাদের এখানে আনে এবং মেডিকেল করে। আজকে থানায় আমি কমপ্লিট পুরো বিষয়টা নিয়ে, যার জন্য রাতুল দে আমাকে এতদিন ধরে হুমকি দিচ্ছে, যে এই ঘোটালার ব্যাপারটা নিয়ে, যে স্ক্যামটা নিজেই করছে, নিজেই অফিসার হয়ে নিজেই জিনিস কিনে নিজেই অ্যাপ্রুভ করছে, ওই বিষয়টা জানানোর জন্য থানায় এসেছি। এবং এটা এফআইআর আমি কমপ্লিটভাবে সব কিছু দিয়ে লিখেছি, amount, bank details, এক ব্যাংক ডিটেলস এবং কারা কারা ওই বিজনেসে আছে সবার নাম। বললেন? এখান থেকে প্রথম তো যিনি এসআই ছিলেন উনি বলছে যে ওই ঘোটালার পার্টটা ওদের ম্যাটার না, আমাকে মেরেছে ওটা হচ্ছে ওদের ম্যাটার। আমি বলেছি আমাকে মারার কারণ হলো যে ওই ঘোটালাটা হয়েছে এবং আমি ওই স্ক্যামটা বাইরে যেন না দিই তার জন্যই উনি আমাকে মারার চেষ্টা করেছেন এবং হুমকি দেওয়ার চেষ্টা করেছেন। তাহলে এটা অবভিয়াসলি এফআইআরের মধ্যে একটা ভ্যালিড পয়েন্ট। ওরা প্রথম নিতে চায়নি, তারপরে যিনি ওসি আছেন ওনার সঙ্গে উনি গিয়ে কনসাল্ট করার পরে ওসিও প্রথম না বলেছিলেন যে উনি নেবেন না, কারণ ওই পার্টটা ওদের কাজের না, ওরা বলছে। কিন্তু আমার হিসাবে ওইটার জন্যই ওরা আমাকে মারছেন, ওটাই ওনার থ্রেট। আমি ওটা ওসি স্যারকে বোঝানোর পরে উনি তারপরে এফআইআরটা রিসিভ করতে এসআইকে বললেন, SI sir report receive করে দিল আমার। আপনার পরিচয়? আমার নাম মোহাম্মদ আরিফ বক্স, আমি গান্ধীঘাট এলাকায় থাকি। Phiyaba patimungno twiwi Arif Box ni kok silsamungno gosiwi naharnani nailiya Ratul De. Phaidi Ratul De tamo saka khwnawi nailaiyano tabuk. কি, মানে, কি হয়েছে বিষয়? অ্যাকচুয়ালি জাস্ট একটু পার্টনারশিপ নিয়ে একটু, ওই আমার মিসেসের পার্টনার ছিল, একটু বিজনেস নিয়ে ও হিসাবে গন্ডগোল করেছে, এই নিয়ে একটু তর্কাতর্কি হয়েছে, এতটুকু। কি হয়ে, মানে কি মেডিকেল করিয়েছে নাকি? হ্যাঁ, জাস্ট মেডিকেল করালো, ওই তর্কাতর্কি, একটু কথা কাটাকাটি হয়েছে, এটা নিয়ে পুলিশ গেছিল, পুলিশকে আমরা ইনফর্ম করে, ও ইনফর্ম করেছে, আমিও করেছি। কার সাথে বিজনেস ছিল? আমার মিসেসের সাথে আর কি। কার? আচ্ছা, ওর আর আরেকজন পার্টনারও আছে। আচ্ছা। তো ওই হিসাব দিতে পারে না, টাকা চুরি করে, সেই নিয়ে একটু কথা কাটাকাটি হয়েছে, সেই নিয়ে একটু পুলিশ ডাকাডাকি হয়েছে আর কি। আমরা জানতে পারছি অন্য কোনো বিষয়ে আপনাকে? না, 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 আর অন্য কোনো বিষয় নেই। আচ্ছা। জাস্ট হিসাব নিয়ে একটু গরমিল, সিম্পল জিনিস। O ribox FIR naharmani yagulo phainai salo police bo bo hai saktharmung naharno abo jorano kok sanai. Phiyaba patimungno kitingwi khoroknwi partner ni bisingo tungphlajak tongkhor. Bureau Report, Chini Khorang. Kokthum bedekno lachimung tei ignore khlaiwi ragwi manglak democracy. Sangrong salo kokthum tei hukumu bedek bai luajijak National Press Day pandao kok sanani thangwi obo hai kokno sakha hasteni Finance Minister Pranjit Singha Roy. 16 November National Press Day. Bisi brumni hai khe taklaibo kokthum tei hukumu bedek bai luajijak Rabindra Bhavan-o khlaijakha National Press Day panda. Chati kwthar mwswngwi pandano chengsawi rwkha hasteni Finance Minister Pranjit Singha Roy. Pandao narwai okra wngwi manjakha High Court ni Justice Arindam Lord, ICA bedekni Secretary PK Chakraborty tei Agartala Press Club ni Secretary Ramakanto De akosong. সরকার করছে, আপনি যদি ভালো সাংবাদিকরা বুঝতে হবে যেটা আমরা মানুষের জন্য, সেখানে আরো বেশি করে প্রচার করে সেগুলো মানুষের কাছে পৌঁছে দেওয়ার দায়িত্ব কিন্তু আপনাদের। দায়িত্ব থেকে আপনারাও সরতে পারেন না। আমি আগেও বলেছি, এই রাজ্যের মানুষ আপনারা, এবং আপনারা সেই দায়িত্বের মধ্যে একজন পার্ট নিতে হবে, তবেই তো এই রাজ্য উন্নয়ন হবে, এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা হবে। তো সুতরাং এই জায়গাতে আমার অনুরোধ থাকে, সংবাদ জগৎ, সাংবাদিক, আমার এটাও বলবো যে আমরা সবাই এক আছি কি? কেন নেই? এটা তো কোথাও ডিভিশনের ব্যাপার না। আমি আবেদন করবো আজকে জাতীয় প্রেস দিবস উপলক্ষে, জাতীয় প্রেস দিবস উপলক্ষে আমাদের সরকারের পক্ষ থেকে আন্তরিক আবেদন থাকবে আপনাদেরকে। আপনারা আরো শক্তিশালী যত হবেন, ততটা কিন্তু আমাদের রাজ্য শক্তিশালী হবে। সুতরাং আপনাদেরও একতা, এই ঐক্যবদ্ধতা খুব প্রয়োজন। প্রয়োজন আমরা আছে, অনেক ডিমান্ড থাকবেই স্বাভাবিকভাবে, কিন্তু ডিমান্ডগুলো আরো সঠিকভাবে প্রত্যেকের কাছে পৌঁছে দেওয়ার জন্য সেগুলো আপনাদের একতা খুব প্রয়োজন। নাহলে কিন্তু আপনাদের যে মূল সাংবাদিকতা, যে সেখানে আমরা কয়েকটা আমি শুনেছি যে আজকে সংবাদ জগতের মধ্যে ছোট্ট ত্রিপুরা রাজ্য, মানুষ 40 লক্ষের বেশি নেই, বিভিন্ন বড় রাজ্যের একটা ডিস্ট্রিক্টের থেকেও কম সংখ্যক লোক আমাদের এখানে। কিন্তু আমরা কেন এই জায়গায় অন্তত একটা পেশা, যেখানে পেশাতে সম্মান আছে, যে পেশাতে সকলে সম্মান জানায়, সেটা এক জায়গায় থাকার খুব প্রয়োজন। এবং এটা আশা করি যে আজকে এই 2023-এর 16ই নভেম্বর যে জাতীয় প্রেস দিবস, যেটা উদযাপন করছি আমরা আপনাদের উদ্দেশ্য নিয়ে, এবং সেটা যাতে আগামী বছর যাতে এই যে জাতীয় প্রেস দিবস 2024-এ অন্তত এই রাজ্যের প্রতিটি সাংবাদিক একটি জায়গাতে আসার চেষ্টা করে। Chengsamani panda paimani yagulo National Press Day salno rwgwi pandao narwkjakha panel discussion panda. Pandao speaker wngwi manjakha editor Sanjit Deb Roy tei executive editor Manas Pal, editor Sanjit Deb tei LD Advocate General Siddhartha Shankar De. Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. एक double scoop vanilla. Thanks bro. नया हीरो ज़ूम है। इसके तो बड़े टायर्स हैं। इससे तो रिवर कैफे जा सकता है। और इसके अमेजिंग पिकअप्स हैं। हिल पॉइंट का बेस्ट व्यू अपना। और corner bending lights, जंगल में छिपे फॉरेस्ट फेस्ट तक पहुंचने के लिए। और तू ज़ूम पे क्या कर रहा है? Plain vanilla. हाँ, यही सब मैं करके आया। और ये वनीला तेरे लिए। अब हर राइड, हर गेम बड़ा बना ले। आ गया है नया हीरो ज़ूम। ज़ूम मचा ले। আরে দাদা, এত খুশি? নতুন কম্পিউটার? নতুন কম্পিউটার। তো কত দিয়ে নিলে? বিশ্বাস হবে না, 7000 টাকা। কি? মাত্র 7000 টাকা? মাত্র 7000 টাকা। কোথা থেকে নিলে? Bright computer. Bright computer? তাহলে চলুন, আমরা ঘুরে আসি ব্রাইট কম্পিউটার থেকে। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Sangrong sal diporo TR01B 3044 marini khungsa Max malkhung tei TR01B 1208 marini khungsa bus malkhung naharlalai thujalaima bai sago dukhu mankha khorok 16 lukurok. Kubun bwrwi bai bejao halok tongmani patimungno kitingwi bwtharjakha Jirania Santikali amchaini Dipu Debbarma mungwi khoroksa Tiprasa. Sangrong sal phungo Belbari Debra kamini khoroksa borokni nok ganao kwlaijak mankha bini mangkwthwi. Koktwma mankheno amchaio thangwi soikha Radhapur thanani police. Rang khokmani bagwi kok banglai Polash Das mungwi khoroksa borokni yago degar suri bwtharjakha Gopi Mohan Tripura mungwi khoroksa Tiprasa. Patimung yagulo Polash Das ni nok soksai rwkha amchaini tungphla laijak lukurok. Phatar hasteo thangnai NL01 AG 5879 marini khungsa truck malkhungo manjakha 39 packet sidi kwran. 39 packet bisingo tongo 263 kg sidi kwran. Agartala GB Hospital tei IGM sakhamnogo medical equipment supply khlaimani samungo corruption no kasunani thangwi putok khlaijakmani logi logi bwthai khibijaknai hinwi damrokmung rwjakha Ari Box mungwi GC Biomedical ni partner. Koksilchamungni yaksi GB tei IGM Hospital ni Biomedical Engineer Ratul Deni phasing. Kokthum bedekno lachimung tei ignore khlaiwi ragwi manglak democracy. Sangrong salo kokthum tei hukumu bedek bai luajijak National Press Day pandao kok sanani thangwi obo hai kokno sakha hasteni Finance Minister Pranjit Singha Roy. Tabuk koktwma sukrubwi. Hastepha wngwi phaimani yagulo abono puila sangrong salo Agartala GB sakhamnogo visit khlainani thangkha hastepha Indra Sena Reddy Nalu. Agartala GB sakhamnogo visit khlaimani jorao bono lamjak sogwi naharkha haste sakham bedekni tangphang Doctor Sandeep R Rathore. Lai thangnai 25th October salmario hasteni kwtal hastepha wngwi Tripura hasteo phaimani yagulo visit khlainani thangkha hastepha Indra Sena Reddy Nalu. Agartala GB sakhamnogo visit khlaimani jorao bono lamjak sogwi naharkha haste sakham bedekni tangphang Doctor Sandeep R Rathore. Hastepha Agartala GB hospital visit khlaimani jorao haste sakham bedekni tangphang Doctor Sandeep R Rathore ni logio tongkha AGMC ni Vice Principal Doctor Sanjeev Debbarma, MS Doctor Shankar Chakraborty akosong. Agartala GB sakhamnokni sepsap chaitogwi naikha hastepha. Abo hai kheno sak naijagwi tongnai patients rokno kok salaikha hastepha Indra Sena Reddy Nalu. Wheelchair o achukjak khoroksa patients no nugwi o sakhamni bagwi joto beremni saktharmung naharjaknani bagwi dagimung rwkha kwtal hastepha. Aboni yagulo Agartala GB Hospital ni academic building nogo GB sakhamnokni joto specialist doctor tei sakhamnokni naikol ojma rok bai koksa pandao achukha hastepha Indra Sena Reddy Nalu. Friends, today I have visited this hospital. I have gone to all the departments and I interacted doctors, patients. The hospital is very good. It is comparatively any other government hospitals in the country, I can say. We are not far away. We can compete with other hospitals. Because of small state and people, they were not having confidence in government hospital. They are going with private hospitals, and some are going far away from here to Calcutta, Bangalore, Chennai. मैं बहुत विश्वास से कह सकता हूँ, ये हॉस्पिटल बहुत अच्छा है। और इधर ही प्राइवेट हॉस्पिटल्स में जिनका ट्रीटमेंट अच्छा नहीं हुआ, वो फिर इधर ही भेज रहे हैं रेफरेंस के लिए, क्योंकि government hospital ultimate hospital है। प्राइवेट हॉस्पिटल वालों को भी रेफरल हॉस्पिटल यही होता है। इसीलिए मैं त्रिपुरा के आम पब्लिक को ये विश्वास दिलाता हूँ, आप कोई आपका हेल्थ प्रॉब्लम्स है, ये हॉस्पिटल में आइए, आपका कोई भी प्रॉब्लम है वो सॉल्व होगा। मैं as a governor अगर चेकिंग कुछ कर लेना है तो मैं इधर ही आऊँगा और government officials, unofficial जो भी है, उनको यही रिक्वेस्ट करूँगा कि अपन अपने हॉस्पिटल में ये इलाज कराने से बाकी के आम पब्लिक को भी विश्वास लगेगा। This is my feeling and I requested all doctors also, you create that confidence, you are doing well. ये पब्लिक में भी कॉन्फिडेंस क्रिएट करने के लिए आप भी माउथ कैनवासिंग करना पड़ता है, वो मैं सब डॉक्टरों को रिक्वेस्ट कर रहा हूँ। Thank you. Sir, hospital में थोड़ा डॉक्टर ज़्यादा कम है, इस विषय में आपका? डॉक्टर्स कम है थोड़ा। कम है। ये कम है तो मेरे ध्यान में नहीं आया। कम है तो मैं, I will talk with others and I will see that how best I can do. Sir, इस विजिट में आपने कुछ कमियां यहाँ का फॉलो किया है क्या? नहीं, मेरे लिए कुछ कमियां नहीं दिखा है। अब बात करने वाले कुछ भी बात करते हैं, वो पहले बाकी के हॉस्पिटल्स को देख के आने के बाद कर सकते हैं। ये कुछ ही कम नहीं है। Thank you. Telemedicine service. Phiyaba Agartala GB sakhamnogo hastepha Indra Sena Reddy Nallu visit khwlaimani jorao no Agartala GB sakhamnokni sepsapno twiwi koksilsamung tisakha sak hamya nukhungni khoroksa hamjwk. আইসিইউতে অ্যাডমিশন আছে, হ্যাঁ, আর আইসিইউতে কোনো পেশেন্ট পার্টির জন্য কোনো, মানে, বাথরুমের ব্যবস্থা নেই। আমরা বারে বারে তাদেরকে জানিয়েছি, কিন্তু কিছু করছে না, কোনো ব্যবস্থা করছে না। প্লাস ওখানে কোনো পরিষেবা ভালো নেই। আজকে যে সাফসাফাই হচ্ছে, রাজ্যপাল আসার জন্য এইসব সাফসাফাই করা হচ্ছে, কিন্তু এমনিতে কোনো সাফসাফাই হয় না। আমরা যদি সাফসাফাই করার কথা বলি, ওরা আমাদের সাথে খারাপ ব্যবহার করে। তারপর আইসিইউর ভিতরে যে বেড ভাড়া নেয় ওরা, কোনো কোনো পেশেন্ট আছে যে অনেক গরিব, হ্যাঁ, 50 টাকা, মানে, ওষুধ কিনতে কষ্ট হয় ওদের। রোজ যদি তারা 500 টাকা করে বেড ভাড়া দেয়, তাহলে ওই রোগীটার ওষুধ কিভাবে আনবে ওরা? আমরা ওই ব্যাপারটা নিয়ে স্যারের সাথে একটু কথা বলার জন্য বলছিলাম। তারপরে ভিতরে কোনো সিসিটিভি ক্যামেরা নেই, যে আইসিইউ পেশেন্ট যেখানে থাকে ওখানে কোনো সিসি ক্যামেরা নেই। আমরা কিভাবে দেখবো ভিতরে যে আইসিইউতে আমাদের রুগী আছে, ওখানে কি অবস্থাতে আছে, আমরা তো দেখতে পাচ্ছি না। ওদেরকে যদি জিজ্ঞাসা করি, ওরা আমাদের সাথে খারাপ ব্যবহার করে। এগুলা কে করে? ওখানে যে জিডি স্টাফ থাকে, ওরা করে, তারপরে সিকিউরিটি, ওরা করে। আজকে লিফটে তো সিকিউরিটি দিয়েছে, এতদিন তো ছিল না। আজকে কেন হঠাৎ করে এত সুন্দর হ্যাঁ, আজকে কেন এত পরিষ্কার পরিচ্ছন্ন? আজকে কেন? এতদিন কোথায় ছিল? আজকে ভোর 4টার সময়, 4টা থেকে সব পরিষ্কার করছে, সিকিউরিটি প্লাস, মানে, খুব গরমে আসছে। অন্যদিন কিন্তু এসব একদম পরিষ্কার, একদম বাজে, একদম বাজে। আপনার কি মনে হয়, আজকে রাজ্যপাল আহ্বানে কি এরকম? হ্যাঁ, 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 হ্যাঁ। অন্যদিন এসব পরিষ্কার। আপনি কোথা থেকে এসেছেন? আমি উদয়পুর থেকে। আমার বাবা। আপনাদের মেইন অভিযোগটা কি? আমার অভিযোগ, আইসিইউ পেশেন্ট পার্টির জন্য কোনো বাথরুম কিছু নেই। তারপর এখানে কেন জিডি স্টাফরা ওরা আমাদের সাথে খারাপ ব্যবহার করবে? আমরা তো কোনো পয়সা দিয়ে থাকি না, পয়সা দিয়ে বেড ভাড়া দিচ্ছে রোজ রোজ, তো ওরা কেন আমাদের সাথে এসব ব্যবহার করবে? শুধু আমরা না, যারা আছে উপরে পেশেন্ট পার্টি সবাই আছে। 4 নম্বরে গেলে আপনারা খবর পাবেন, ওখানে সবাই আছে। দেখি প্রতিদিনের এরকম? প্রতিদিন, প্রতিদিন, প্রতিদিন হচ্ছে। আপনি কতদিন হয়েছে এখানে? আজকে আমরা 12 দিন। Phiyaba hastepha Indra Sena Reddy Naloni bwskango o patimung wngyani bagwi kisisani bagwi mwkhang kosom nangnani katikha Agartala GB sak hamnokni naikol ojamarok. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Sangrong salo TR01X7125 marini khungsa bike malkhung battery bai cholinai khungsa auto malkhungno thutaimani bai sago dukhu mankha khoroksa passenger. Patimungni yagulo sago dukhu mannaino rohorjakha Agartala GB sakhamnogo, patimung airport thanani Uskultila amchaio. অখন মানে ঘটনাটা হইছে, আইয়ান থানাতে আইয়ান কথা কই আর Patimungni yagulo kharwi thangkha bike malkhung chaloknai. Lahar patimungni koktwma mankheno amchaio thangwi sogwikha airport thanani police. Aboni yagulo bike tei auto malkhungno thanao twlangwi thangkha police. এদিকেতে আইতাছি, হ্যাঁ, গাড়ি লিয়ে। আর দুইটা বাইক এদিকেতে আইতাছে, একটা একটা বাড়ি দিয়া ফেলা এই বাইকটা গেছে গা। আর আমি তার বাসায় গিয়া, আমি এদিকে কটা এখান থেকে ঘুরে গেছি। আপনার গাড়িতে কি কোনো প্যাসেঞ্জার ছিল? না, না, খালি গাড়ি আছে। আপনার এই ঘটনায় কয়জন আহত হয়েছে সে বিষয়ে কোনো না, দেখেছেন কি? বাইকগুলা, বাইকে বাইকে বাড়ি গেছে, ওই একজন বাইকগুলা একটু ব্যথা পাইছে। আচ্ছা, যে বাইকগুলা ব্যথা পেয়েছে, হ্যাঁ। ও কি নাবালক ছিল না সাবালক ছিল? এটা তো স্যার আমি বলতে পারবো না। সাবালক, সাবালক ছিল। আপনার নাম? আমার নাম দীপক দেবনাথ। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. School ni teacher Sanjeev Debnath transfer khlai rohorjakmani patimungno sejawi Sangrong salo Biplobi Suryasin Vidya Mandir JB school nokni doglam tala khapre rwlaikha amchaini lukurok. School tala rwjakmani koktwma mankheno amchaio thangwi soikha IAS Probir Kumar Debbarma. Phainai hati barsani bisingo school ni teacher Sanjay Debnath ni transfer no kasujaknai hwnwi IAS Probir Kumar Debbarma kok rwmani bai tala rwjakmani damnwini yagulo phiyogwi rwjakha Biplobi Suryasin Vidya Mandir JB school ni doglam. ঘটনাটা কিতা, আমরার স্কুলে মাস্টার এমনি দুই তিনজন লাগে। আচ্ছা। আর আমরার হেডমাস্টারটা মানে বদলি কইরা নিবগা আর কি কইতাছে। তে আমরা চাইতাছি আমরা ছাত্ররা কিভাবে পড়াশোনা করব। এটা কোন স্কুল? এটা বিপ্লবী সর্দার। এখন কয়জন আছে মাস্টার স্কুলে? মাস্টার স্কুলে আছে দুইজন। আচ্ছা। হেডমাস্টার লইয়া তিনজন আছে আর কি। ওখানে হেডমাস্টার যদি যায়গা, তা তো স্কুলটা তো অচল হয়ে যাইবো গা। তো এই কারণে আজকে আপনারা তালা দিচ্ছেন না? হ্যাঁ, হ্যাঁ। এখন আপনারা কি চাইতেছেন? আমরা মাস্টার লাগে। মাস্টার লাগে। কয়টার থেকে তালা দিছেন? তো তালা 9টাতে। যতক্ষণ পর্যন্ত দাবি পূরণ না হয়, ততক্ষণ তালা দিয়ে রাখবেন। হ্যাঁ, হ্যাঁ, আমরা দাবি পূরণ না হয়। আচ্ছা, কতজন স্টুডেন্ট আছে স্কুলে? 60-70 জন। 50 জন না? এটা কোন জায়গা? এই যে এখানে আজকে তালা দেওয়া হলো, এই বিষয়টা নিয়ে আপনি কি বলবেন? আপনার দপ্তর এই ব্যাপারে কি ভূমিকা নেবে? এখানে দেখা গেছে স্টুডেন্টের তুলনায় ছাত্রের সংখ্যা, মানে টিচারের সংখ্যাটা খুব কম, এটা আমি মানি। তো একজন অ্যাডহক প্রমোশনে যাইতেছে উটনাতে, তার নাম সঞ্জিত দেবনাথ। তো তার একটা ইয়ে আছে, প্রতিবন্ধীর সার্টিফিকেটও আছে। ওনার পক্ষে সেই জায়গাতে গিয়ে জয়েন করার সম্ভব না, এটা আমরা সবাই জানি, এলাকাবাসীও জানে। উনি ভালোভাবেই স্কুলটা চালাইছেন এত বছর। তো আমরা এতটুকুই আশ্বাস দিতে পারি, ওনার ইয়েটা যাহাতে এখানে আবার স্থগিত করা হয়। মানে, এটার ব্যাপারে আমি একটা ডিও স্যারের সাথে কথা কইছি, ডাইরেক্টর একটা মহলেও কথা হয়ে গেছে ডিও স্যারের। আশা করি এই এক সপ্তাহের মধ্যে কোনো না কোনো একটা সুরাহা হবে। এই আশ্বাসটুকু আমি গার্জেন এবং ছাত্রদেরকে দিয়ে গেলাম। আমি এখন তো আপাতত ইলেকশনের এই ইয়ার কাজে আছি। কালকে আমি জয়েন করতেছি আমার ইয়েতে, ডিউটিতে। তো দেখা যাক, এক সপ্তাহের মধ্যে কিছু না কিছু একটা ব্যবস্থা করতে পারবো। আপনারা যে আশ্বাস দিছেন, এখন কি তারা তালা খুলে দিছে? আপনারা আশ্বাসে কি আশ্বস্ত? হ্যাঁ, অবশ্যই। গার্জেনটা এটা সবটাই এই অসুবিধাটুকু মানিয়ে নিছে। মানে এক সপ্তাহের মধ্যে এটা পূরণ হইব। কি করা যায় এটা আমরা দেখব। উপর মহলের সাথে আমরা মানে 100% একটা চেষ্টা করব তাকে যাতে এখানে রাখা যায়। স্যার, আপনার নাম? আমি প্রবীণ কুমার দেববর্মা, আইএএস খোয়াই। Khowaini simi Biplab ni kokthum, Chini Khorang. Kaiba hasteni chongmari o hapango achugwi manglak BJP. O patimungni bagwi sak baithangno dayi BJP. Sangrong salo CPIM Bilonia Mohokuma Committee bai luajijak lukuthum pandao kok sanani thangwi obo hai kokno saka hasteni kwcham montri okra Manik Sarkar. Lukuthum panda chengnani swkangno a salo Bilonia hati kitingwi khlaijakha kha dumani rally. A rally CPIM Bilonia Sub Division Party Office bwskangni simi chengwi thana chomoni kitingwi kwcham motor stand amchaini 1 nong tila amchaio khlaijakha lukuthum panda. এই অবস্থাটার সুযোগ নিয়ে 28টা রাজনৈতিক দল গত 5 মাসের মধ্যে, 4-5 মাসের মধ্যে পাটনায় মিটিং, কর্ণাটকে মিটিং, মহারাষ্ট্রে মিটিং করে একটা জায়গায় এসছেন। তারা আওয়াজ তুলেছেন সামনের লোকসভা নির্বাচনে, 24-এর যে নির্বাচন, এই নির্বাচনে বিজেপিকে পরাস্ত করতে হবে। এখন রাজনীতির লড়াই বিচ্ছিন্ন করো, ভোটের লড়াই এদের পরাস্ত করতে হবে। বিকল্প জনমুখী, জনদরদি, সম্মিলিতভাবে একটা জনপ্রিয় কর্মসূচিকে, ন্যূনতম কর্মসূচিকে সামনে রেখে বিজেপির মতো মিথ্যা প্রতিশ্রুতি না, আকাশের চাঁদ তারা পেরে দেওয়ার প্রতিশ্রুতি না, ভোট হয়ে গেলে পর এরকম একটা কর্মসূচি তৈরি করে যাতে একটা সরকার তৈরি করা যায়। আর এই বছরে সমস্ত জায়গায় এই 28টা রাজনৈতিক দলের নেতৃত্ব যেখানে সম্ভব একসাথে, যেখানে সম্ভব না একক বিচ্ছিন্নভাবে যার যেখানে সুবিধা আছে মানুষের কাছে এই বক্তব্য নিয়ে যাওয়ার চেষ্টা করুন। এই আওয়াজ উঠেছে, এরই প্রতিফলন এই যে পাঁচটা রাজ্য নির্বাচন হচ্ছে বা কিছু কিছু জায়গায় হয়ে গেছে, এটা ঘটতে দেখা যাচ্ছে। এখন পর্যন্ত আমি জাতীয় স্তরের যে ইংরেজি পত্রিকা, জাতীয় স্তরের যে বাংলা পত্রিকা, আমাদের রাজ্যের যে নানাতম পত্রপত্রিকা, সবগুলো পড়ার ভিত্তিতে আমি বলছি আপনাদেরকে, গত 15-20 দিন যাবৎ আজকে সকাল অবধি যে পত্রিকাগুলি পড়ে দেখেছি অথবা সোশ্যাল মিডিয়ায় দেখবার চেষ্টা করেছি, কেউ বলছে না এই পাঁচটা রাজ্যের নির্বাচনে বিজেপি জিতবে, সরকার তৈরি করবে, কংগ্রেসের হাত থেকে দখল করবে, পুনরুদ্ধার করবে, নতুন জায়গায় তারা সরকার তৈরি করতে পারবে। এই পরিস্থিতির জন্য বিজেপি দায়ী, জনবিচ্ছিন্নতা। এই সরকার, মানুষ বলছেন, এটা পুঁজিপতি, কালোবাজারি, বিহারি মজুমদার, কালো টাকার ব্যবসা করেন দেশে বিদেশে, এটা এদের সরকার। বড় বড় জোতদার জমিদারদের সরকার, হাজার হাজার বিঘা জমির মালিক যারা, সাম্রাজ্যবাদ, মার্কিন সাম্রাজ্যবাদ, তাদের দালালি করছে এই সরকার, তাদের স্বার্থ রক্ষা করছে। আপনারা দেখছেন গাজায় কি হচ্ছে, প্যালেস্টাইনে কি হচ্ছে। গত 80 বছর যাবৎ মুসলমানদের নিশ্চিহ্ন করে দিয়ে গাজা পুনর্দখল করে মধ্যপ্রাচ্যে মার্কিন সাম্রাজ্যবাদ তার আধিপত্য বিস্তার করে তার মাটির তলায় প্রাকৃতিক যে সম্পদটা লুণ্ঠন করে নেবার জন্য ইসরায়েলকে সামনে রেখে জায়নপন্থী তাদের বলে, যারা স্থায়ী বাসিন্দাদেরকে উচ্ছেদ করে নিজেরা দখল করার চেষ্টা করে, তাদেরকে তারা জায়নপন্থী বলে, তাদের সামনে রেখে মার্কিন সাম্রাজ্যবাদ এই যুদ্ধটা করার চেষ্টা করছে। Lukuthum pandao manjakha CPIM South District ni Secretary Basudev Majumdar, Divisional Secretary Tapos De, MLA Dipankar Sen, MLA Ashok Mitra, Krishak Sabha Belonia Divisional Committee ni Secretary Babul Debnath, Shramik Neta Bijoy Tilok, Trilokesh Singha, Ripu Saha, Youth Leader Madhusudan Dotto, Students Leader Sukanto Mojumdar tei bwrwi netri Shiuli Lord akosong. Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei haktorni koktwma saimana bagwi choye naitongdi Chini Khorang. আলোর উৎসব দীপাবলি ও ভাইফোঁটাকে সামনে রেখে আরও একবার ধামাকাদার অফার নিয়ে হাজির মা কুঞ্জশ্রী জুয়েলারি। নিত্য নতুন ডিজাইনের আকর্ষণীয় সব সোনার গহনার মজুরিতে থাকছে 30 শতাংশের বিশেষ ছাড়। রয়েছে প্রতি 50,000 টাকার কেনাকাটাতে নিশ্চিত উপহার। চোখ ধাঁধানো এই অফারগুলো চলবে 3রা নভেম্বর থেকে 11ই নভেম্বর পর্যন্ত। ঔজ্জ্বল্যে ভরপুর এই উৎসবের দিনগুলোতে নিজেও সেজে উঠুন মা কুঞ্জশ্রী জুয়েলারির সাথে। চম্পকনগর বাজার, পশ্চিম ত্রিপুরা। রাধাকৃষ্ণ জুয়েলারি নিয়ে এসেছে শারদীয়া স্বর্ণবাহার। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 225 টাকা ছাড়, হীরের গয়নার মজুরিতে 75% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গ্রহরত্নের মূল্যে 10% ছাড়। এছাড়াও থাকছে মেগা ড্রতে তিনটি স্কুটি অথবা তিনটি হীরের নেকলেস জেতার দুর্দান্ত সুযোগ, সঙ্গে প্রতিদিন চারটি সোনার কয়েন জেতার সুযোগ, আর প্রত্যেক কেনাকাটায় থাকছে নিশ্চিত উপহার। রাধাকৃষ্ণ জুয়েলারির শারদীয় স্বর্ণবাহার চলবে 11 থেকে 20 অক্টোবর পর্যন্ত। প্রতিদিন খোলা থাকবে শোরুম। সকলকে জানাই সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর ও বিলোনিয়া। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Ma Kunjisiri Jewellers, pohor kwchwng Diwali ter tei Bhaiphudar salno rwgwi lukurokni mwchangmano teibo mwchangkukmani khlai tisanani naharmungo. Haino hai rangchakni dalbidal dhamakadar tei hamkukmani offer twi phai sokpai phirkha Ma Kunjisiri Jewellers. Aro mannai joto paimung tei rangchak swnamungni making charge ni sakao 30% discount. Aboni logi logi tongo 50,000 ni paimungo kaham kaham sokat. Lukurokni bwkhano kiyo rwnai o offer tongnai 3rd November salmarini simi 11 November salmari jora. Diwali terni pohor kwchwng hai khe o tongthokmani salo sak baithangbo mwchangwi phaithwng Ma Kunjisiri Jewellers bai baksa. Ma Kunjisiri Jewellers, Champaknagar Bazar, Salthang, Tripura. Radhakrishna জুয়েলারি নিবেদন করছে ধনতেরাস ধনবৃদ্ধি, 5 থেকে 12ই নভেম্বর 2023। প্রতি কেনাকাটায় নিশ্চিত সোনা ও রূপোর কয়েন, সোনার গয়নার মজুরিতে 30% ডিসকাউন্ট, হীরের গয়নার মজুরিতে 100% ডিসকাউন্ট, রূপোর গয়নার মজুরিতে এবং গ্রহরত্নের মূল্যে 15% ডিসকাউন্ট। প্রতিদিন চারটি সোনার লকেট জেতার সুযোগ আর মেগা লাকি ড্রতে জিতুন তিনটে ডায়মন্ড নেকলেস অথবা তিনটে স্কুটি। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা থেকে 12ই নভেম্বর পর্যন্ত। খুশির রোশনাইতে সানন্দ আহ্বানে সম্পদ ও ঐশ্বর্যের দেবী পা রাখুক আপনার ঘরে। 275 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্রয়ে পাঁচটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো সোনার বদলে নতুন গয়না, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা নভেম্বর বুধবার থেকে 12ই নভেম্বর রবিবার পর্যন্ত। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainailaiyano tinini koktwma bokhorokrok. Sangrong sal diporo TR01